بسم الله، الحمد لله، والصلاة والسلام على رسول الله. މުސްލިމް އަޚުންނާ އުޚްތުންނަށްޓަކާ އެމީހުން ނެތްތަނުގަ އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމަކީ ވަރަށް މަތިވެރި އަޅުކަމެއް. އޭގެ ފައިދާއަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މަލާއިކަތަކު އެހިނދު އެ ދުޢާ އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދެއްވަވާނެ. މަލާއިކަ ބޭކަލެއްގެ ދުޢާ ލިބުމަކީ އެއީ އެ ދުޢާއެއް އިޖާބަވުމުގެ ފުރުޞަތު ވަރަށް ބޮޑުވެގެންދާނެ ދުޢާއެއް މަލާއިކަ ބޭކަލެއްގެ ދުޢާއަކީ. ސަބަބަކީ އެބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ އުރެދުންތެރި ޢަމަލުތަކުންނާ ފާފަތަކުން ޠާހިރު ކުރައްވާފައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ގޮތުގަ ކިޔަމަންތެރިވާ އަޅުތަކުން. لا يعصون الله ما أمرهم ويفعلون ما يؤمرون. އެހާ ޠާހިރު މަތިވެރި ބޭކަލެއްގެ ދުޢާ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމެއް، އަޅުގަނޑުމެން މުސްލިމް އަޚަކަށްޓަކާ، މުސްލިމް އުޚްތަކަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމަކީ. މިކަން ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވޭ، މީހަކު އޭނާގެ މުސްލިމް އަޚާޔަށްޓަކާ އޭނާ ނެތްތަނެއްގަ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްފިކަމުގަ ވަނީނަމަ، މަލާއިކަތަކު އެ ދުޢާއަށް އާމީން ވިދާޅުވާނެ، އަދި އެބޭކަލަކު ވިދާޅުވާނެ، ދުޢާ ކުރައްވަވާނެ، ولك بمثل، އަދި ތިބާއަށްވެސް ހަމަ އެފަދައިން ހުއްޓޭ. މާނައަކީ އެ ދުޢާ ކުރި ކަމެއް ތިބާއަށްވެސް ހުއްޓޭ. މިފަދައިން މަލާއިކަތަކު ދުޢާ ކުރައްވާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ތެރެއިން މުސްލިމް އަޚަކު އުޚްތަކު ޙާޖަތަކަށް ބޭނުންވެގެން، ބައްޔަކަށް ޝިފާއެއް އެދިގެން، ނުވަތަ މުޞީބާތެއް މެދުވެރިވެގެން އުޅޭ ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އަވަހަށް އެ ބޭފުޅަކަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭންވީ. އޭރުން މަލާއިކަތަކު އަޅުގަނޑުމެންނަށްޓަކާ އެ ދުޢާ ކޮށްދެއްވާނެ. އެހެންވީމަ، މިގޮތަށް ކުރެވޭ ދުޢާއަކީ އެއީ، މަލާއިކަތަކު އަޅުގަނޑުމެންނަށްޓަކާ ކުރައްވަވާ ދުޢާއަކީ އެއީ، އެ ދުޢާއެއް އިޖާބަވުމުގެ ފުރުޞަތު ވަރަށް ބޮޑުވެގެން ވާނެ ދުޢާއެއް. އެހެންވީމަ، މިފަދަ ފުރުޞަތުތަކުގެ ބޭނުން ހިފަމާ ހިނގާ.